นองมรอยทั้งไงแต่กอดดักนอมกอดออยสุชีพอยู่นับมือเนี่ยไอ้กอดลาวจีนอยู่รับมันเตรียมกอดฮอสต์จุกจวายกอดเนาะที่โดนจิตากอดนอยูนฮานอยเนาะอันนั้นฮะยังตายแต่เกาตัวกอดให้ชมือเคยทามาแนทนี่สหายจีนอปุกครับนะรูมาแนทนี่ตัวอังยูนเปิดประกาศให้ไอ้เกียมตายแต่เลิกลาวท่าเปดายูนเบื่อบรรทบพลแสนสมนัวสู้ท่าเปดาพลแสนดักนอมทำไมรอเปกอดจัดเต๋อกอดตายหองเต๋อตายุนกิดอกดาวกิริอัตสำนัวสุธาหนึ่งห้อยมันนายนิจการเรียบจอมบรรทอบรรทอมาให้จิตายุนปิดามกิดะเนี่ยมรากียุนดอกเปดสองไงนี่กิยุนกิดาใจหมอกดักนอมขมายกับครูนไอ้ไห้สองไงนี่ขยมเคยเมื่อมันนายให้ขยมไกลแต่เลิกลาวธาขยมเมื่อและขณะได้ตำเนียมตำรอบในขณะดักนอมขมายคือกาบรรทออพูดกาบรรทออพูดเลิกอำนายเลิกอำนายบรรทออพูดจังยวนเวกทายทาบสันเจียบบรรทออาแสนเดือดเต้าแต่รุนเอาอาแสนนั่งจังจำโคนยวนนาเนี่ยโดยโคนลีดักทอจังเราไปเกี่ยวเตะอำนายแต่ก็เตะอำนายแต่โคนยวนนั่งให้อันนั้นให้เขียมตายแต่ไม่เลิกเล่าเฉยเลยถ้าเรานั่งวิจิกาเปิดทายบ่าอันนั้นเขียมส้มประดามเจียบประวัตมานัดนี่สหายนะมุนแต่ไปได้เอาการกลับก็โดยคณีได้วิริยจอมชมวยนึงบอมโอนวีมันนี่มันนั่งไอ้นาเนาะชมวยนึงเฮงซูนั่งตามแต่ตัวบาปคณะปะช่างโหดจังไห้สมบอมโอนรองจำต่อติดเตี้ยแต่ชมเมอร์เคยแต่อนาคตคือถ้านั่งทัวตกบกมันนี่ทำไมคลั่งจึงเอาวีโรจำไห้โยนเวกันแต่เจ้ามาเลสก์ไม่คลั่งมันแต่นะวะบ่าสมอคุณบ่าหลวงปู่สิทธาทันบ่าខ្ញុំบ่าងាកមកលោកសិទ្ធិរាវិញម្ដងបាទដោយសារតែបាទលោកសុខឿនបាញ់ទៅហើយបាទហើយលោកសិទ្ធិរាតើលោកមានអ្វីបន្ថែមទេតើតើនឹងអ្វីដែលលោកពូសិទ្ធាทานបានលើកអំបញ្ញមិញគឺថាតើតើនឹងការអនុវត្តនយោបាយជ្រុលនិយមបន្តពីឪពុកនៃលោកហ៊ុនម៉ាណែតនេះតើវាជាការបំផ្លាញជាតិខ្មែរតទៅទៀតឬក៏យ៉ាងម៉េចដែរលោកសិទ្ធិរាបាទសូមរំជើបបាទអរគុណច្រើនលោកសិទ្ធិថាក៏ជម្រាបសួរលោកពូសិទ្ធាทานផងដែរហើយជម្រាបសួរបងប្អូនជនជាតិខ្មែរក្នុងនៅក្រៅប្រទេសជាពិសេសគឺប្រិយមិត្ត ASAT TV ដែលតែងតែតាមដានរកកម្មវិធីផ្សាយរបស់យើងខ្ញុំតកតងនឹងបញ្ហាដែលជាប្រធានបទរបស់យើងតកតងនឹងការក្រាញអំណាចនៃរបបផ្ដាច់ការពីឪពុកបន្តទៅដល់កូនតើអ្វីដែលយើងហៅថាជាសញ្ញាណរីកចម្រើនប៉ុន្តែនៅក្នុងប៉ុន្មានថ្ងៃនេះផងដែរយើងនឹងបានប្រទេសដៃគូមួយដែលមានលក្ខណៈដំណទៅសងនៅខ្មែរយើងថាគឺប្រទេសបង់ក្លាដេសដែលលោកសិជាតិបានឃើញហើយតកតងនឹងរបបផ្ដាច់ការដែលគេមិនយកចិត្តទុកដាក់គំរូតែមួយតែដកដូចនៅកម្ពុជាយើងផងដែរអ្វីដែលប្រជាពលរដ្ឋយើងមិនបានហៅថាជ្រុតជ្រាបអាចតាមដានព័ត៌មានតកតងនឹងប្រទេសបង់ក្លាដេសការរៀបចំការប្រព័ន្ធការបោះឆ្នោតរៀបចំនៃការប្រព្រឹត្តទៅគឺដូចនៅក្នុងប្រទេសកម្ពុជាយើងទាំងស្រុងក៏ប៉ុន្តែអ្វីដែលយើងចាប់អារម្មណ៍នោះគឺចាប់អារម្មណ៍គេហៅថាទម្រង់នៃការរៀបចំនៅក្រោយពីគេហៅកម្ចាត់ដៃគូប្រឆាំងហើយវាទម្រង់ដូចគ្នាទៅលោកសិជាតិណាគាត់មិនបានគិតគូពីផលប៉ះពាល់នេះតើតូនផលប្រយោជន៍ជាតិទេចឹងគឺគាត់កម្ចាត់ដៃគូប្រឆាំងហ្នឹងគឺអត់ឲ្យមកចូលរួមការបោះឆ្នោតតែម្ដងហើយពីការបោះឆ្នោតណាគឺលោកស្រីសេចហាស៊ីណាក៏បានគេថាអញ្ជើញបានន័យថាប្រមូលមានលក្ខណៈអញ្ជើញឯព្រោះគាត់ខុសច្បាប់បានន័យថារដ្ឋាភិបាលគាត់ហ្នឹងគេមិនទទួលស្គាល់ទេចឹងយើងមើលថាជាក់ស្ដែងការទទួលស្គាល់ប្រកាសសាទរការរៀបចំបោះឆ្នោតនាយករដ្ឋមន្ត្រីនៅប្រទេសបង់ក្លាដេសនោះគឺទទួលស្គាល់តែរុស្ស៊ីហើយនិងចិននេះដូចគ្នាទៅទៀតនៅលោកសិជាតិហើយអ្វីដែលគាត់រឿងដែលចង់សើចនេះគឺគាត់ដើរប្រមូលទូតណាប្រមូលមន្ត្រីទូតគាត់ជំរាបសួរហើយថ្លែងអំណរគុណដូចគ្នានោះដែរដូចអានឹងហើយដែលជាសញ្ញាមួយដែលអន្តរជាតិដែលគេហៅថាផ្សព្វផ្សាយទូទាំងប៉ុន្តែដោយសារសារព័ត៌មាននៅក្នុងប្រទេសកម្ពុជាមិនហ៊ានផ្សាយអំពីការបោះឆ្នោតនៅកម្ពុជាទេដោយសារអីវាមានការបង្ក្រាបវាមានការធ្វើទុកបុកម្នេញផ្សេងផ្សេងគឺគាត់ហ៊ានផ្សាយការពិតទេក៏ប៉ុន្តែតកតងនឹងនៅប្រទេសបង់ក្លាដេសគាត់ហ៊ានផ្សាយនេះលោកសិជាតិយើងមានតម្លៃយើងនៅគាត់ហ៊ានផ្សាយក៏ផ្សាយទៅការបោះឆ្នោតនៅបង់ក្លាដេសមិនមានលក្ខណៈជាតបតៃសេរីអីដោយសារការកម្ចាត់ដៃគូប្រឆាំងមិនឲ្យចូលរួមហៅថាប្រគល់ប្រជែងយោបាយប៉ុន្តែអ្វីដែលយើងចង់សើចនោះសើចថាពេលដែលខ្មែរបោះឆ្នោតផលិតផលមកដូចគ្នាតែអត់ហ៊ានរីកគុណទេតាមព័ត៌មានដែលគេហៅថា
มียนดักหนักเมืองการพรุ่ยบารมจะตรงกับสายใจนิพพานในกรมติดคำเกี่ยปัจจัยบางอย่างบางจุดที่เรียกเป็นการบัญชาในปองกันได้คือเป็นโดยเฉลี่ยแบบมันนักกำจัดได้กูช่างโดยเฉลี่ยหายเรียบจอมเชิงตูมาอะไรเธออะไรเพียรแบบกันนะทายอย่างน้องคนโดยเฉลี่ยที่จังหวะใดยังเมื่อเคยในรูปเพียรในปองกันได้ได้ให้นั่งในปฏิกรรมเกี่ยจังหวะวัยชีกาพรุ่ยบารมระบบอันตรายในขนมแต่ตัวนาการิจอมการปอชนาในขนมเตปองกันได้เทียบจะมวยในการไปชี้คือแต่มวยจังแบบนั้นแหละขณะไอ้คนไรจะคือแต่มวยแต่ดองแต่กำจัดได้กูไปช่างด้วยเครียดอันนั้นให้ได้เครื่องทางโดยสารซาปอร์มิเอนอตบานจุดชีพไปจบจบตายปีตะการมาเพียบในการปอชนาในการไปชี้จังเข้มอายุกรูในปองกันได้มวยตาไว้ในการโปรยปลอมนั้นพิชิตสัญญาณเพื่อเอาอันตรายแต่ตาให้ในการไปปอดชีการอันตรายเด้อในการอภิวัตติชินแต่ตรงไอ้คลาดแต่ตรงนั่งการตำแหน่งตำแหน่งจะมวยนักอันตรายจิตประเทศมวยมันแอดนะดักนอมแอดประกาศให้รู้ในใจใจมาทีนะมันแอดทีจังลูกตราแต่ยังทำเมียนตำแหน่งตำแหน่งละอ้อจะมวยอันตรายจิตจิมเซ็กือประเทศได้เมียนใครทอริจมันมันในจึงเลื่อนแต่ตรงโดยเฉพาะทางกลุ่มรบก็โดยเฉพาะทางประเทศอังกฤษจะได้ในต่างประเทศต่างให้ได้ช่วยจุ่มรุ่นจะดอลอาจจะวิสัยเศรษฐกิจนี้ในของโลกจังป่ายื่นมันการจะบังไว้ตึกได้ไฟเตอร์โรคช่วยการจะตำแหน่งตำแหน่งจมวยโลกเสียได้เยอะในโรงครัวพอปักพอหนึ่งหน่อหมกดอลพอได้กระหายจะดอลประเทศจีนจะมันขาดจะแสดงยังเมื่อกราบิการุ่มเรียนในขณะปะปิช่างในสนามปิดฟอนดอมเปอร์ชั้นประเทศบรอดประเทศกัมพูชีตะวันบัดบังในการจะประจำโนชจราจรตรงในการจะพ้นอันกรุ๊ปในการบัดบังการงี้อันนั้นให้ได้ยังจีกุลตำไลมวยได้ยังเมื่อท่าเมียนเมียนตำไลมหาศาลครั้งใต้ตำแหน่งตำนองในการเรียบจองการวชนาดอยเมียนการตกจัดนั่งดาวตำไลพีอันตรายเจียนน้องให้เชื่อถือได้ยังกระดาษตัวบานปัจจัยแจ๊สได้ในรัฐบาลโลกคนมันนั้นก็สกจัดได้การจะสมใดสมใดเนี่ยคือเครื่องการโยกตุ่มดักปอกกอดไทยก่อนเมียนเนี่ยไฮฮอมโดยยังเมื่อเคยโลกนาซาปอร์เมียนนะแต่นาซาปอร์เมียนโดยโลกสองประสองประตันโลกสองรองซอตันโลกปุยกี้โดยก็โดยโลกแปนบนนะก็ไต่แต่เลือกที่คนทำลายทุกคนมาไหนปัจจัยจะแสดงโดยโลกปูติธาทันเลือกแรงยังแท้ระบอบราชการเวียดเมียนไอ้จะสักตาไฟโยลปีเพียบจีนเลื่อนเตะคือเวียดโทมัชโรคตากรมติกรมติบอมราอายองลูกบอกลุนไทยบ้านนอกนะสำคัญคืออะยองไปกลุ่มบักลวนต้องเป็นชัดนะคลายตาอะยองมันเป็นชัดคือต้องจมเนื้อปัญหาประชงหันดิไฟจะดรอมนาจบักลวนแล้วยังเมื่อเคยรูปแบบใดไอ้ไว้ได้ลงสิจิตเลือกหลังในขนมเทียนบอดเดินตาแบบเมียนการิจมราได้เต้บอดจันยังแก่บัดต่อดักนำแบบนั่งต่อตะเทียบถ้าเวรีจะงารุ่ยบางยังก็ทำเหมือนตันบานไอ้พ้องตันมากำรองรวมรถเมาส์มาเลยปฏิกรรมไปชี้เยอะให้จัดสายยังเมื่อเคยให้ใครโยตันนายนอมรูปรูปแบบแต่การทำบันลับสภาพการนโยบายทางจีนการทำอวดอ้างเกี่ยวกับสายพอร์ตเมียนได้มันเป็นน้ำตาเพลย์เพลย์มันเป็นสิ่งที่จนยืนอังปีการทำคนทำลายในการดำน้ำบอลคนมันแน่โดยเฉพาะไงในฝั่งใดโลกแฟนบอลนะก่อนเลือกแรงคนมันแน่ที่เมย์ดำน้ำในสิ่งใดสักคำระบบปลดขมายแต่ละการตามสายโยมาสำแองสมัยแต่ปัจจุบันไปเชื่อพอร์ตมันต้องทำลายไอ้พ่อให้ลูกตกไปลกแปนบนแนลกจังรังสตันลกปุยเกียช่วยเลิกอย่างนั้นก็เลิกแต่รู้แต่เมียนแต่ออยตรงนี้เลิกที่ได้ยังไม่ทำลายคนทำลายมาพินาศประกาศเราทำลายถ้าอย่างไว้แต่ยังโรงมาลกคนมันแต่จะได้นายนอมเก๋ปุ่งเรียนเก๋นายนอมเก๋ปัญญาครูนายนุ่มที่สาวเพียงแต่ตัวเยอะเอาออยด้วยกลุ่มโรงสมอกโรไปยังโยตัยทราบรู้แต่เราการจะต้องแปลงสโนว์ใส่ด้วยกันในการหลังเกียร์ทับใดเราจะเอาน้อยกิจยศตอนนี้สัตว์แบบลองบันเตเอใช่ไหมฉันนึกที่กำรัวก็เราจะแปลงสนองใส่แอร์เกียร์แปลงสนองใส่จังหวะนุ๊กยกกำรูตามคนมาแทนไอเบียมันตุ่มแปลงสนองหรือใส่ไปตะเกียร์ตุ่มแปลงรองปีหรือใส่ได้เตาเพลิงใช้จังเบียต้นตาบานเตฉันอันนั้นยืดเตาเมื่อจำนวนจังหวะหนึ่งนี่เกียร์กำรัวก็จังยืดกูได้เอาเมียนการกายสำรวจแต่ตรงนั้นกายเอียดดักนอมแต่แบบประการบาสมอกุลบาสมอกุลลูกสิทธิ์เรื่องประมาณที่ต้องเรียบเรียนเนี่ยต้องไปบาอกุลบาลูกผู้ช่วยเนี่ยไปกราบเทียบบาอกุล
บ่าខ្ញុំងាកមកលោកឈនសឿនវិញបាទដោយអ្វីដែលលោកបានស្ដាប់នៅវគ្គមិនទាំងពីររូបហើយបាទដែលលើកឡើងទាក់ទងនឹងការអនុវត្តនយោបាយបាទជួលនិយមរបស់លោកហ៊ុនសែនដែលហាក់ដូចជាមិនព្រមបើខថាពលលេងដៃឲ្យវាមានស្ថានភាពធូរប្រសើរសម្រាប់ប្រជាពលរដ្ឋខ្មែរក៏ដូចជាប្រទេសជាតិយើងទេគឺលោកហ៊ុនម៉ាណែតត្រូវបានអនុវត្តបន្តដោយបន្តពីឪពុករបស់ខ្លួនគឺថាខ្លាំងជាងមុនទៅទៀតហើយកំពុងតែធ្វើឲ្យប្រទេសជាតិយើងនឹងគឺថាបាត់បង់នៅសក្តានុពលបាត់បង់នៅហៅថាកិត្តិយសទៅលើឆាកអន្តរជាតិជាពិសេសយើងឃើញថាការបោះឆ្នោតកន្លងមកនេះវាអត់មានគណៈបកប្រឆាំងចូលរួមហើយចេះតែរៀបចំការបោះឆ្នោតផ្លែងផ្លាយមួយហើយនៅតែនាំគ្នាដឹកនាំតាមរបៀបមួយនេះហៅថាជាសង្គមមួយផ្ដាច់ការនិងពុករលួយក៏ដូចជាការដឹកនាំបន្តពូជគ្រប់ប្រព័ន្ធតែម្ដងអញ្ចឹងតើការអនុវត្តនយោបាយជ្រុលនិយមសម្រាប់តកូលហ៊ុននេះវាបន្តដែលធ្វើឲ្យប្រទេសជាតិយើងនឹងវាខាតបង់យ៉ាងមិនខ្លះបាទសូមគោរពជើញលោកឆောင်းសឿនបាទបាទសូមអរគុណបងហើយក៏សូមខ្ញុំកាលណាខ្ញុំបាទសូមឆောင်းសឿនសូមក្រាបថ្វាយបង្គំព្រះអង្គម្ចាស់គ្រូគ្រប់គ្រប់ព្រះអង្គនិងសូមគោរពជំរាបសួរដល់បងប្អូនជនក្រុមជាតិខ្មែរហើយជាពិសេសគឺជំរាបសួរបងផងសជាតិនិងជំរាបសួរបងសុធារាផងដែរបាទហើយខ្ញុំថ្ងៃនេះគឺមានកិត្តិយសណាស់បាទគឺបានខាងទូទាស់ NZ TV បានអញ្ជើញមកជំនួសដល់លោកពូសិដ្ឋាថានបាទដែលដោយគាត់មានធរៈហើយគាត់មិញក៏បានចូលមកបានជួបបងប្អូនប្រិយមិត្តបានមួយសន្ទុះដែរដោយសារគាត់មានធរៈចាំបាច់បាទហ្នឹងហើយអរគុណមែនទែនបងចំពោះលោកហ៊ុនម៉ាណែតដែលកំពុងតែបន្តគោលនយោបាយជ្រុលនិយមរបស់ឪពុកបាទគឺថាតើមានហានិភ័យអ្វីខ្លះចំពោះជាតិក៏ដូចជាចំពោះបងប្អូនជនរួមជាតិខ្មែរតាមទូទាំងប្រទេសបាទហើយខ្ញុំគាត់ចង់លើកមកពីចំណុចដែលបាត់បង់ដែលចំពោះលោកហ៊ុនសែនដែលគាត់អនុវត្តកន្លងមកហើយសពថ្ងៃលោកហ៊ុនម៉ាណែតកំពុងតែបន្តគោលនយោបាយនេះដដែលបាទអញ្ចឹងគឺការបាត់បង់នោះទី1គ្រាន់តែការរំលោភសិទ្ធិមនុស្សនោះគឺបាត់បង់ EBA និង GSP នោះអស់រាប់ពាន់លានដុល្លារក្នុងមួយឆ្នាំទៅហើយអានេះគឺជាគោលនយោបាយចាស់ដែលឪពុកលោកហ៊ុនម៉ាណែតដែលបន្តទុកកាលពីគាត់លើកាន់អំណាចប៉ុន្តែពេលនេះគាត់បន្តមកឲ្យកូនរបស់ខ្លួនគឺលោកហ៊ុនម៉ាណែតនៅតែអនុវត្តគោលនយោបាយជ្រុលនិយមនេះដដែលហើយធ្វើឲ្យប៉ះពាល់ដល់សេដ្ឋកិច្ចជាតិយ៉ាងធ្ងន់ធ្ងរព្រោះអីលោកហ៊ុនម៉ាណែតនៅតែមិនងាកត្រឡប់មករោគលទ្ធិប្រជាធិបតេយ្យពិតប្រាកដដោយមានការបោះឆ្នោតដោយត្រឹមត្រូវយុត្តិធម៌ដោយសេរីនិងយុត្តិធម៌ទេព្រោះអីយើងមើលឃើញថាកាលពីការបោះឆ្នោតហ្នឹងគឺគ្មានគណៈបកប្រឆាំងដល់ធំបំផុតគឺគណៈបកភ្លើងទៀនបានចូលរួមបោះឆ្នោតទេអាហ្នឹងហើយគឺឃើញច្បាស់ថាការបន្តគោលនយោបាយនេះគឺជានយោបាយជ្រុលនិយមហើយធ្វើឲ្យប៉ះពាល់ដល់សេដ្ឋកិច្ចជាតិហើយបងប្អូនឃើញទេសូម្បីតែខ្ញុំលើកយកប្រទេសពីរដែលគេនៅជិតខាងយើងគឺប្រទេសយួននិងប្រទេសថៃប្រទេសយួនគឺកុម្មុយនីសបាទកុម្មុយនីសប៉ុន្តែគេងាកទៅរកប្រទេសមហាអំណាចប្រទេសអាមេរិកគឺគេទៅចាប់ដៃគូរកស៊ីជាមួយប្រទេសមហាអំណាចឃើញទេហ៎ប្រទេសថៃក៏គេងាកត្រឡប់ទៅខុបខិតទៅរូបទៅរកស៊ីនឹងចាប់ដៃជាមួយប្រទេសមហាអំណាចប្រទេសអាស៊ីប្រទេសអឺរ៉ុបផ្សេងៗអញ្ចឹងបច្ចុប្បន្ននេះកម្ពុជានៅតែងាកទៅរកកុម្មុយនីសដដែលគឺចិនបាទយើងឃើញពលានយន្តហោះដែលគ្រប់គ្រងដោយបារាំងដែលវិនិយោគទុនដោយបារាំងរាប់ពាន់លានហើយកន្លងមកនេះឥឡូវនេះគឺចិនរដ្ឋាភិបាលហ្នឹងប្រកាសដកពីបារាំងទៅប្រគល់ឲ្យចិនគ្រប់គ្រងឃើញអញ្ចឹងអាហ្នឹងគឺมันងាកទៅរកប្រជាធិបតេយ្យបែរទៅជាងាកទៅរកកុម្មុយនីសផ្ដាច់ការទៅវិញអាហ្នឹងហើយអញ្ចឹងបន្តអំណាចនេះគឺបន្តអំណាចជ្រុលនិយមពីឪពុករបស់ខ្លួនហើយខ្ញុំលើកយកប្រទេសថៃព្រោះអីសពថ្ងៃនេះខ្ញុំរស់នៅប្រទេសថៃបងប្អូនបានជ្រាបហើយថាប្រទេសថៃនៅក្នុងឆ្នាំនេះ
คือกลุ่มนั้นเศรษฐกิจในเตชอผู้เชียงเกนนลเลนลเลดมบอนอาเซียนถึงมูลคือกลุ่มนั้นเตชอพิเศษเตชอชรานจีเกนในขนมดมบอนอาเซียนถึงมูลประเทศไทยนี่เองจังกรอนแต่ดมบอนเตชอประเทศไทยเกย์กรอนแต่นอมจูเศรษฐกิจเกย์รอบบอนเมินเลียนดอลล่าไอ้ขมายไปยังไงได้คือเซโร่บาคือเซโร่อันนั้นให้จังมันท่าฮันนี่เพย์ทงนทงโง่คือฮันนี่เพย์ปะปัวดอสิตตะกจีดคือมันเงี้ยตลอดมองรบไปจีตัดไตบาสันแต่ลูกคนเหมือนแอดนอตัยช่วยแบบนี้มันต่อเตี้ยคืออายปะปัวดอจีดทงนทงโง่หายเมียนแต่ปฏิกรมนี่เต้ได้ช่วยแบบนี้บ่ประเทศกัมพูชาได้กั้นระบบระทิมจีตัดไตให้บายแต่จีคบขึ้นพวกกลุ่มนี้จังประเทศนี้คือคลายแต่จีกลุ่มนี้ให้หนึ่งบัดบองอำนาจเปิดประกาศได้กรุบกรองโดยไอกรีให้ยื่นเคยทำประเทศทับไตเสรีแต่หุบปะให้นั่งอัฐปไตอัฐปไตจะเพียบอย่างหน้าบาครูนไอ้น่ะทัวตามแต่อายองทัวทัวเจียยองบอกเกทัวตามแต่บัญชีบอกเกบ่าเนื้อขยมสมน่ะสลักแต่ปนังสั้นบอกนั่นไงส่งประกอบตัวในที่จุดบอกส่งเอาคุณบาร์บาร์โลกสุขื่นบาร์ดักยมเงี่ยมโลกสุธีราเป็นบ่ดอมบ้านโลกสุธีรายังเคยให้ทากรมการดักนอมระบอบอันต่อปุ๋ยสับไงนั่นคือทำมันเมนแต่ตะโกโลกคนแสนได้คือทาเอสระจนจนพวกในขณะปัจจุบันการเชียนนั่งหาโลจิโยปฏิกรรมเชียนนั่งโมเลซาเชียร์ใบสำหรับโกนโกนพวกกวดนั่นก็ท่าจัดใจติดตามเอาไว้ได้เชียร์มันสอบติดตามกายจังบาลบอกปวดรอดติดให้ยังเคยท่าการดำเนินไปจับบอลนี่เรียกเป็นบาจิตเด็กจิตบุญใครให้บาคือท่าเคยท่าเวียนเหมือนเมียนเอาไว้ได้เชียร์เจงรัตพอจิตดมกับพูนท่าอาจูดาปฏิจิตบ้างคือท่าเมียนแต่เพียบเอ้ยเรื่องก็เฮนเฮาจะวิ่งจังลูกโยธาตาการดักนมนี่เวียกรตะเชียร์ใบหลับลายมวยแต่ในเมดักนมกระดาษเชียร์ชวนโยมหมดเลยเชียร์ใบกับซานสำหรับชีวิตปวดรอดเชียร์แบบเปลี่ยนเนี่ยหรือยังน่ารู้สิระมาสบรมเชียร์มาออกกันทันรู้สิเชียร์ปนนะไว้ได้ลูกเชียร์เลือกมองนวิตรีโดยชาแต่ตะเพียบจะได้หนึ่งจะกรรมเพียบกลางีหนึ่งให้เชียร์รัตพอลขนมอยากเป็นมวยไตรมีจังบันในท่าเยวิโจไตรมิตรปีหายจังบันในท่าไว้ได้โลกคนมันแอดบานมันสอดตกนั่นคือเมียนเอาไว้กลางปีกับเรียมกับไฮนะก็ท้ายท่าจัดไปเทียนกาแต่เลยเนี่ยประช่างก็โดนจัดไปเทียนกาแต่เลยตีขนมได้เยอะเมื่อเคยเยอะหายจังคือก็อัดจับได้มันดำหนากาสำรอบสำรูลก็ให้ดำหนากามาลองกำตีขนมเพื่อเป็นการเทเพียบนโยบายดาวภาษาลางเป็นเกิดเนี่ยเองกลางปีกับจัดก็จุ่มรุ่นยุ่งยุ่งเรียบปอมันเป็นตรมปันนกตีคือโลกคนมันในสถาบันปอมน้อมโยกในตรงเบอร์กระดับปกโลกหมกอาการวัดปัดต่อไปตัวไหนกระเลือกตามไอ้เดจัดได้ยังเคยนาคาตำแหน่งตำนองระบบโลกคนมันในมันบานกัดควาลควายไปหาเศรษฐกิจได้เจอจุ่มรุ่นย้อนเมียนการเงินเฟ้อดอนจิบรอดคลายตีคือเอาไว้ได้โลกคนมันในคือเพิ่มขึ้นกับแต่ตุนตีบอกก่อนคือกำจัดปะไปช่างให้ตุนติ้งในจำหมดกลางเมียนเอาไว้กลางปีสอนเพียบดำใบบานสอนเพียบก็กำจัดแต่จะกำติ้งปะไปช่างในเชียการตุนติ้งจบหมดบอกลูกคนแต่ลูกคนมาแนทยังเอาไว้ได้ยังเมื่อเคยยังการดักน้องใบชโรนิยมบอกลูกคนมาแนทเวียบบังพลานหรือพอลไปย่อยเชียดเมตภูมิอย่างทุกคนยังเอาไว้ได้ยังเมื่อเคยจะแสดงเกี่ยวกับการประเทศไทยประเทศยวนเกิดดาตมุนหายตัวใบยังกรมในเยยวนท่าเป็นเมนเทอร์เพียบโยบายเป็นมนุษย์มาแต่โตในประเทศไทยได้เมนนะครับท่าและคณะนโยบายเบ้มันครอบไปประเทศกัมพูชายังประมาณตีระบบประชาการเมนโดยที่มวยระบบประชาการโดยการมาเรียงมันเอาเมนกาโจรมปาบชนาวปีกนับปับจังมูจิตคือจะดักน้ำทำแบบรัฐหาเอาไว้ได้ยังเมื่อเคยจะกรรมเพียบเมย์ดักน้ำปีนี้คือเป็นลักษณะโดยที่จะฉลาดถนนนะเอาไว้ได้ยังเมื่อเคยปัจจัยจะจะได้นะยังชงอะไรให้เป็นเจ็บปวดหรือก็เกิดโรคจำในกายตากาดักน้ำเนี่ยนโยบายทำไมคือใช้คือการเตรียมหน้าระบบโลกคนแสนแต่เกมมันดมเพิ่งทางแต่เลยโลกคนมาไหนเต้กี่อาจจะไอ้สักจนได้เป็นโลกสอกเองก็คือก็โลกสไลแมนสมอนในเชดามจะอาจจะนะนักน้อมในเวียกัมพูชีอาจจะพอดปีกาเมียนบิบัติในขนมก็ปัจจัยจะแสดงโลกคนแสนก็มันอาจมันเมียนบ่มนองเต้หรือก็เต้อำนาจจะต่อได
ไดกูในขนมคณะปะรมอโลกเตะคือกดจัดไดกูนุ่งเจ้าแต่ตอนหายบามยกอำนาจแต่ก่อนนั่งยกมาเลยตบนอนลูกคนตอนลูกคนไหนจังเอาไว้ได้ลูกคนมาไหนกดเมียนก็เหตุปัญหาประชงคือกดปัญหาประชงดอสไลจุบพวกวิบัติเศรษฐกิจที่คือกดดอสไลปัญหาวิบัติเตะขนมนั่งกดจัดไดกูไปชังได้ปรากฏไปเจนด้วยกดการบัดบังในอำนาจในของไทยนะมวยบัดสันจะกดมันจัดนุ่งไฟการจึงจำจัดยองคบคืนนะเราบอกลูกคนมันแอดมันเลยเลิกไปจีบรถมาจังเอาไว้ได้ยังตัวบ้านคือก็อัดเมนเตอร์ตำแหน่งตำนองรูปเพียบครับเลือกเกี่ยวเคยได้ติดโดยเฉพาะตำแหน่งตำนองเศรษฐกิจบาดยูงไปให้เกิดดุจการประกาศประมาณการต้นแต่ต้นเมืองไทยและสมาร์ทออนกรรมการรอตัวเตียนตามระยะตามไปปุ๊บไปนี่จะไม่ได้ไปยังจนเจ็ดตรง